హాయ్ ఫ్రెండ్స్, ఈరోజైతే మనమైతే మా మిట్టుగాన్ కోసం ఫ్రెండ్ని తీసుకుందామని అయితే వచ్చేసినాము. వీడికి వచ్చినాక చూసుకుంటే కనుక నాకైతే ఇంకొక పేరు కొనాలైతే అని అనిపించేసింది. అండ్ ఇవన్నీ చూసుకుంటే కనుక ఆఫ్రికన్ లవ్ బర్డ్స్ అండి. అండ్ ఇందులో రింగ్ ఐ ఉంది కదా, మన మిట్టుగాడు అయితే రింగ్ ఐ అయితే కాదు, మనకు కావాల్సింది వితౌట్ రింగ్ ఐ. అది అయితే ఇక్కడ లేదు, అదైతే ఆర్డర్ అయితే పెట్టేసినాం అనమాట. అండ్ అది రావడానికి ఒక 2 days పడుతుంది. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఒక ఛానల్ని సబ్స్క్రైబ్ చేసి మాకు సపోర్ట్ ఇవ్వండి ఫ్రెండ్స్. మీ ఒక సపోర్ట్ మాకు ఎంతో ఎంకరేజ్మెంట్గా ఉంటుంది. తప్పకుండా సపోర్ట్ ఇస్తారని కోరుకుంటూ మీ ఎస్కే. థ్యాంక్ యూ అండి.